반갑습니다. 서주환입니다. 오늘 소개시켜 드릴 곳은 고성군 동해면 내산리에 위치한 바닷가 전원주택을 소개해 드립니다. 주차는 길가에 여러 대 주차 가능하며 지정 주차장은 한 곳이 있으며 외부 창고로 사용하셔도 좋을 듯 합니다. 정문에서 예전에는 계단으로 사용하다가 공사를 하여 편하게 올라갈 수 있도록 계단을 없애고 완만한 경사길을 만들었습니다. 지목은 대이며 대지 면적은 566제곱미터 171평 계획관리지역 성장관리계획구역입니다. 마당에는 자갈과 대리석을 깔고 불이 나지 않도록 하였고 야외에서 바다를 보며 이용할 수 있도록 나무 데크를 설치하였습니다. 대지의 지대가 높은 곳에 건축하여 바다 조망이 펼쳐지며 걸어서 5분 거리에 바다가 있습니다. 집 내부로 들어가면 방 3개, 거실 하나, 욕실 2개, 주방 하나, 다용도실 하나로 이루어져 있습니다. 건축 면적은 91.45제곱미터 28평, 지하 주차장 24.76제곱미터 7평, 주 구조는 경량철골 구조로 사용 승인일은 2020년 1월 20일이며 내진 설계 적용이 되었습니다.
방향은 거실 기준 정남향이며 난방은 가스보일러입니다. (2층) 다락방이 넓게 있으며 난방은 전기 판넬입니다. 바닷가 세컨하우스, 바닷가에서 휴식 힐링할 수 있고 낚시 좋아하시는 분께 적극 추천합니다. 진동 시내에서 15분, 고성 20분, 신마산 25분, 진주 40분, 서부산 IC 60분 대략 소요됩니다. 지금까지 시청해 주셔서 감사합니다. 영상 잘 보셨다면 구독, 좋아요 부탁드립니다.